ลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ดครับ มื้อนี้พาทุกท่านมาฟังเรื่องของข้องใส่ปลาของคนอีสาน มีความสำคัญ มีประโยชน์มากมาย นั่นก็คือข้อง เรื่องนี้ลุงดมสิเล่าต่อไปนี้ บ่แม่นนิทานครับ บ่แม่นเรื่องแต่ง แต่เป็นเรื่องจริงที่เล่าจากปากผู้เฒ่าผู้แก่ของคนอีสาน เพิ่นว่าแบบนี้ครับ เรื่องของข้อง อุปกรณ์ใส่ปลาที่คนอีสานใช้กันมาตั้งแต่สมัยโบราณ และเป็นของที่เชื่อกันว่าผีปอบย้านที่สุด นั่นก็คือข้องนี่เอง ข้องเป็นเครื่องจักสาน เฮ็ดจากไม้ไผ่ ใช้สำหรับใส่ปลา หลังจากที่ดักปลาได้ตามห้วยหนองคลองบึง ก็เอามาใส่ข้องนี่ล่ะ แต่ข้องบ่แม่นข้องธรรมดา แต่ละใบต้องใช้เวลา ใช้ภูมิปัญญา ใช้ความเพียร ตามความเชื่อโบราณว่า ข้องที่ขลังอีหลีนี่ ข้องถ้าขลังอีหลี ต้องเฮ็ดจากไม้ไผ่เท่านั้น ไม้ไผ่ต้องเป็นไม้ไผ่อย่างไม้ไผ่ตาเดียว บ้องเดียวตาเดียว ลำต้นมีเพียงข้อเดียว หายากครับ ไม้ไผ่ตาเดียวหายาก และเชื่อว่ามีอำนาจอยู่ในตัว นั่นก็คือข้องไม้ไผ่ตาเดียว ที่ผู้เฒ่าผู้แก่เมื่อสมัยก่อนเพิ่นเว้ากับลูกกับหลาน เล่าให้ฟังแบบนี้ ลักษณะของข้อง ถ้ามองเผินๆ สิคล้ายๆ คนอ้วนท่านั่ง มีพุงกลม คอสั้น มีหัว แต่บ่มีตาครับ ส่วนด้านบนสิมีรูปากข้องนั่นเอง เป็นรูขนาดประมาณเท่ากับกำปั้น มีง่าปิดเอาไว้ เดิมทีไว้สำหรับใส่ปลาด้านบน แต่ในพิธีกรรมโบราณเพิ่นบอกว่า ปากข้องนี่ละ ปากข้องหม่องนี้ คือทางลับวิญญาณ พวกภูตผีวิญญาณต่างๆ มันย้าน มันต้องเข้ามาหม่องนี้ละ หม่องปากข้องนี่ละ เรื่องราวเกิดขึ้นอยู่แบบนี้ หมู่บ้านน้อยๆ แห่งหนึ่ง เกิดเรื่องประหลาดๆ ขึ้น ไทบ้านเล่าลือกัน คนล้มป่วยแปลกๆ สัตว์เลี้ยงต่างๆ ตายกันบ่เว้นแต่ละมื้อ โดยเฉพาะตายโดยที่บ่ทราบสาเหตุ ข่าวลือว่ามีปอบสิงคน ปอบกินเป็ดกินไก่ กินสัตว์เลี้ยง ไทบ้านสิพึ่งพาผู้ใดล่ะครับ นอกจากหมอธรรม หมอจ้ำ หมอผีนั่นเอง ข้องที่ถูกนำมาดัดแปลง ข้องมีบทบาทในตอนนี้ ข้องนั้นหลังจากที่เพิ่นเฮ็ดพิธี เพิ่นก็สิเอาข้องมาใส่ดอกไม้ธูปเทียนลงไปในข้อง จากนั้นเพิ่นก็สิเอากะลาบักพร้าวมาใส่ด้านบน เขียนเป็นรูปตาคน นอกจากกะลาบักพร้าว ส่วนสำคัญที่ใช้ในประกอบในพิธีก็คือไม้บักขาม ไม้บักขามเป็นต้นๆ ประมาณสักเท่าแขน เพิ่นก็สิเชื่อว่าเป็นไม้ศักดิ์สิทธิ์ ไม้บักขามนี่นำมาเฮ็ดเป็นแขนเป็นขาสำหรับข้อง ผูกติดกับข้อง มองคล้ายๆ แบบเป็นคล้ายๆ หุ่นไล่กานี่แหละครับ เอาธูปเทียน เอาเครื่องเซ่นไหว้ เครื่องบูชาใส่ในข้อง แล้วก็กะลาบักพร้าว ไม้บักขามเสียบ เฮ็ดเป็นแขนเป็นขาเป็นมือ บอกว่าเป็นหุ่นไล่กา หุ่นไล่กาข้องนี่ล่ะ แต่มีชีวิต มีชีวิตในเชิงวิทยาศาสตร์ หรือว่าเชิงเวทมนต์ ไปฟังเรื่องราวแบบนี้ครับ พิธีการต้องมีขึ้น นอกจากที่มีพระนิมนต์พระมาแล้ว พระผู้เพิ่นทรงเวทมนต์ พิธีไล่ปอบขาดบ่ได้เลยก็คือต้องมีพระ พระเพิ่นผู้ที่มีทรงเวทมนต์ มีคาถา ผู้เพิ่นนำสวด และต้องมีผู้ชายวัยรุ่น หรือว่าวัยกลางคน ร่างกายแข็งแรง สองคนเท่านั้น มายืนจับข้อง จับไม้บักขามอยู่คนละข้าง จับตรงแขนตรงไม้บักขามนั่นล่ะ เหมือนกับว่าประคองหุ่นเอาไว้ ประคองข้องเอาไว้ เมื่อเสียงสวดเริ่มขึ้น บรรยากาศสิเงียบสนิท บ่มีผู้ใดกล้าเว้าตอนนั้นครับ บ่มีผู้ใดกล้าขยับโต และแล้วเหตุการณ์ประหลาดๆ ก็เกิดขึ้น ณ เวลานั้น ข้องที่ควรสิเป็นเพียงแค่เครื่องจักสานธรรมดา กลับเริ่มดิ้นกระดุกกระดิกขึ้นมาทันที หลังจากที่พระท่านได้สวดพิธีหม่องนั้น ตอนแรกๆ เหมือนกับว่าข้องเนี่ยสั่นเบาๆ หลังจากที่สองคนหนุ่มจับคนละข้าง ก่อนที่สิกระชาก แรงขึ้น แรงขึ้นตามลำดับ จนคนหนุ่มทั้งสองคนที่จับอยู่นั่นล่ะ เหวี่ยงไปเหวี่ยงมา ดิ้นไปดิ้นมา ทั้งสองคน ถึงกับว่าดึงให้ทั้งสองคนนี่ลุกขึ้น ลุกขึ้นยืน หลังจากที่ลุกขึ้นยืนแล้ว ฆ้องสิเริ่มเคลื่อนไหว บางจังหวะก็ย่าง บางจังหวะก็แล่น เป็นแบบนั้น ลากคนหนุ่มทั้งสองคนนี่แหละ ไปในทิศทางที่ข้างหน้า อย่างที่แบบบ่หยุดยั้ง ไทบ้านที่ยืนเบิ่ง ต่างคนก็ต่างโห่ร้อง ตะโกนไล่ ปอบ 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 ขบวนไล่ผีปอบเคลื่อนผ่านทั้งหมู่บ้าน ลงห้วย ขึ้นคันนา ผ่านป่าช้า เลี้ยวเข้าบ้านร้าง วนไปวนมาอยู่แบบนั้นหลายชั่วโมงครับคุณผู้ฟัง สองคนหนุ่มจับฆ้องอยู่นั่นก็ไปแล่นตามฆ้องไปนั่นแบบนั้นล่ะ ไทบ้านก็โห่แล่นนำก้นกันไป บ่มีผู้ใดรู้ว่าฆ้องสิพาไปทางทิศทางหม่องใด บ่มีผู้ใดกล้าขวาง เพราะว่าเชื่อว่านั่นก็คือฆ้องกำลังบังคับปอบไล่ปอบ ให้หนีออกจากหมู่บ้านนั่นเอง จนกระทั่งฆ้องหยุด หยุดลงตรงหน้าพระผู้เพิ่นเฮ็ดพิธีหม่องนั่นล่ะ พระมาหยุดอยู่หม่องนั่น ฆ้องก็มาหยุดอยู่หม่องนั่น ตรงนั้น ตรงพระเฮ็ดพิธี พระท่านเตรียมกระบอกไม้ไผ่และผ้าแดงที่มียันต์เอาไว้สำหรับผูกกระบอกไม้ไผ่ ทันทีที่ฆ้องหยุดนิ่ง พระท่านสิสวดบทสุดท้าย ก่อนนำกระบอกไม้ไผ่ครอบด้วยผ้าสีแดงที่ลงยันต์ ผูกมัดติดเอาไว้ ผ้าสีแดงอย่างแน่นหนา เป็นอันเสร็จพิธีครับ ไทบ้านเชื่อกันว่าปอบถูกจับขังอยู่ในกระบอกไม้ไผ่ และนำไปจัดการ หรือว่าท่านพระท่านมีวิธีการของท่านต่อไป บ่ฮู้ว่าท่านเฮ็ดแบบใด แต่ไทบ้านเชื่อว่าท่านไปปล่อย หรือว่าไปกักขัง ไปโปรดให้ปอบมันไปผุดไปเกิด หมู่บ้านจึงกลับมามีความสงบคือเก่าคือเดิม คนจากที่เคยป่วยก็ค่อยๆหายไป พวกสัตว์เลี้ยงต่างๆก็บ่ตาย ทุกอย่าง เรื่องราวทุกอย่างค่อยๆซาลง สงบลง แต่สิ่งสุดท้ายที่เฮ็ดให้ทุกคนขนลุกก็คือ ในพิธีนั้นบ่แม่นว่าเพียงเสียงสวดเท่านั้น คือคำเว้าของสองคนหนุ่มที่จับฆ้องหลังจบพิธี มีคนถามว่า เมื่อยบ่ เมื่อยบ่ พวกเจ้าแล่นนำฆ้อง พวกเจ้าจับฆ้องเมื่อยบ่ ทุกคนตั้งคำถาม ทั้งสองคนตอบคือกันว่า โดยที่บ่ได้นัดหมาย ตอบแบบคือกัน บ่เมื่อยเลย ซื่อๆอยู่ เหมือนกับว่าคือยังตีนมันบ่แตะพื้นนี่ล่ะ คือยังโตเฮาลอยไปอยู่นี่ล่ะ เหมือนมีอิหยังสักอย่างหนึ่งพาไปให้โตเบา แล่นไปเรื่อยๆ โดยที่บ่เมื่อยบ่ล้า คำคำนั้นเองเฮ็ดให้ไทบ้านเชื่อสนิทใจว่าฆ้องบ่แม่นแค่ของใส่ปลา แต่เป็นของขลังที่คนอีสานใช้ต่อการต่อกรกับสิ่งที่มองบ่เห็นมาตั้งแต่โบราณกาล ลุงดมนำมาเล่าเรื่องนี้ บ่แม่นว่าให้ผู้ใดย้าน แต่ให้ฮู้ว่าความเชื่อบางอย่างอยู่กับคนอีสานมาโดน เพราะว่ามันเคยมีคนเห็นกับตา และเจอกับเจ้าของจริงๆ เจอเขาตรงๆนี่แหละครับ กับลุงดมนี่แหละ มื้อนี้ลุงดมมาเล่าให้กับทุกท่านได้ฟังกัน ผู้ใดมีคอมเมนต์ ผู้ใดเจอเรื่องราวแบบนี้ มาเล่าสู่กันฟัง ปักคอมเมนต์ใต้วิดีโอคลิปนี้ มาเล่าสู่กันฟัง ขอบคุณอีกครั้งหนึ่งสำหรับห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ลาทุกท่านไปก่อน สวัสดีครับ